Retomo la lectura de la sexta Enéada del libro tercero, cuyo título es De los géneros del ser, en 20. Ἑκοστόν. Χωρὰν δέ δεῖ ἐμὲ πάσῃ ποιότητι ἐστὶ τῆς ἁλῆς ἐναντιά, ἐπεὶ καὶ τὸ μέσον τοῖς ἀκροοῖς δοκεῖ ἐπ᾽ ἀρετῆς καὶ κακιᾶς ἐναντιὸν εἶναι, ἀλλ᾽ ἐπὶ τῶν χρωμάτων τὰ μετὰ σοῦ οὐκ οὐτός. Ἐμὲν οὖν ὅτι μίξεις τῶν ἀκρῶν τὰ μετὰ σοῦ, ἐδεῖ με ἀντιδιαρρεΐν, ἀλλὰ λευκοὶ καὶ μέλανοι τὰ δαλὰ συντέσσεις. Ἐτοὶ μίαν τινὰ ἁλὴν ἐπὶ τῶν μετὰ σοῦ, κἀν ἕκ συντέσεως ἑι θεωρεῖσθαι ἀντιτίθεμεν. Ἐχώτι δὲ τὰ ἐναντία οὐ μόνον διαπερεῖ, ἀλλὰ καὶ πλειστόν. Ἀλλὰ κινδυνεύει τὸ πλείστον διαπερεῖν λαμβάνεσθαι ἐν τοὶ τέσθαι ἕδε ταῦτα τὰ μετὰ σοῦ, ἐπεὶ ἥ τις ταύτην τὴν διατάξιν ἀπέλοει, τινὶ τὸ πλείστον ὁριεῖ; Ἐχώτι τὸ παλιὸν ἐγγύτερο τοῦ λευκοῦ μᾶλλον ἢ τὸ μέλαν. Καὶ τοῦτο παρὰ τῆς ὄψεως μενούεται, καὶ ἐπὶ τὸν κουμὸν ὡς αὕτος, θερμὸν, σουκρόν, τὸ μεδετέρων μετὰ σοῦ. Ἀλλ᾽ ὅτι μὲν οὐτὸς ὑπολαμβάνειν ἐδεισμέτα δελῶν, τὰ καδάντις ἐμὴν οὐ συγχώροι ταῦτα. Τὸ δὲ λευκὸν καὶ τὸ ξανθὸν καὶ ὅτιοῦν πρὸς ὅτιοῦν ὁμοιῶς πάντε ἑτερὰ ἀλλήλων εἶναι καὶ ἑτερὰ ὄντα ποιά ἐναντιά εἶναι. Οὐδὲ γὰρ τοὶ εἶναι μετὰ σοῦ αὐτῶν, ἀλλὰ τούτοι αἱ ἐναντιώτεις. Οὐγιαὶ γὰρ καὶ νόσοι οὐδὲν παρεμπέπτωκε μετὰ σοῦ καὶ ἐναντιά. Ἐχώτι τὰ γινόμενα ἐξ ἑκάτερου πλείστην παραλλαγὴν ἕκει. Καὶ πῶς πλείστην ἐστὶν εἰπεῖν με οὖσον ἐν τοῖς μέσοις ἐλαττόνων; Οὐκ ἐστὶν οὖν ἐπὶ οὐγιεᾶς καὶ νόσου πλείστον εἰπεῖν; Ἀλλ᾽ οἵ τοινουν τὸ ἐναντίον οὔ τοι πλείστον ὁριστέων. Αἱ δὲ τοὶ πολλοὶ ἐμὲν τὸ πολλοῦ ἀντὶ τοῦ πλέον πρὸς ἐλάττων πάλιν τὰ ἀμέσα ἐκπεύσεται. Αἱ δ᾽ ἁπλῶς πολλοῦ ἑκαστὲ εἰποῦσαι πολλοῦ ἀπεστᾶναι συγχωρετέντος μὴ τοι πλειονοὶ μετρεῖν τὴν ἀπόστασιν, ἀλλ᾽ ἐπισκεπτέων πῶς τὸ ἐναντίον. Ἄρ᾽ οὖν τὰ μὲν ἑκοντά τινα ὁμοιότητα, λέγω δὲ οὐ κατὰ τὸ γένος οὐδὲ πάντως τοὶ μεμίκταις ἀλαῖς οἰών μορπαῖς αὐτῶν, ἡ πλειόνα ἢ ἐλάττονα οὐκ ἐναντιά, ἀλλ᾽ οἷς μηδὲν ταὐτῶν κατὰ τὸ εἶδος ἐναντιά; Καὶ προσθετέων δέ, ἐν γένει τοι πολλοὶ. Ἐν τεύτην γὰρ καὶ τὰ μὲν ἀμέσα τῶν ἐναντιῶν, οἷς μηδὲν εἰς ὁμοίωσιν οὐκ ὄντων ἀλλῶν τῶν οἰῶν ἐπαμφοτεριζόντων καὶ ὁμοιότητα πρὸς ἀλλήλα ἑκόντων, τῶν δέ τινων μόνον μὴ ἑκόντων. Ἐτοῦτο οἷς μὲν ἐστι κοινότης ἐν τοῖς χρώμασιν, οὐκ ἂν εἶ ἐναντία, ἀλλ᾽ οὐδὲν κωλοῦσι με πᾶν μὲν πάντι, Ἁλοὸ δὲ ἁλοῇ οὕτως ἵνα εἰς ἐναντίον, καὶ ἐπικρούμων ὡς αὐτός. Ταῦτα μὲν οὕτω διεπορεύσθω, περὶ δὲ τοῦ μᾶλλον χθὲν μὲν τοῖς μετέκουσιν ὅτι ἐστιν ἐδόκει; Οὐχ ἰεὰ δὲ αὐτῇ καὶ δικαιωσοῦναι ἐπορεῖθό. Ἡ δὲ πλάτος ἐκεῖ τοῦτον ἑκαστὲ αὐτῶν καὶ τὰς ἐξεῖς αὐτὰς δοτέων. Ἐκεῖ δ' ἑκαστὸν τὸ ὁλὸν καὶ οὐκ ἐκεῖ τὸ μᾶλλον. 21. Περὶ δὲ κινήσεως ἐδειγένως τήσθαι, ὅδ' ἄν τις θεωρήσει ε; Πρῶτον μὲν ἐμὲ ἐς ἄλλῳ γένος ἀναγεεῖν προσῆκεν, ἐπέτα ἐμὲ δὲν ἀνώθεν αὐτῆς ἐν τοῖ τι ἐστὶ κατηγορεῖθο, ἦτα ἐ πολλὰς διαφορὰς λαβοῦσα ἡδ᾽ ποιήσει. Εἰς ποιὸν τις γένος αὐτὴν ἀνάξει; Οὔτε γὰρ οὐσίᾳ οὔτε ποιότης τῶν ἑκόντων αὐτήν, οὐ μὲν οὔτ᾽ ἐστὸ ποιεῖν. Καὶ γὰρ ἐν τοῖ πάσχειν πολλαὶ κινήσεις, οὔτ᾽ αὐτῆς τὸ πάσχειν, ὅτι πολλαὶ κινήσεις ποιήσεις. Ποιήσεις δὲ καὶ πείσεις εἰς ταύτην, οὔτ᾽ αὐτῆς τὸ πρὸς τι ὀρθός, ὅτι τινὸς ἐκίνεσις καὶ οὐκ ἐπ᾽ αὐτῆς. Οὕτω γὰρ ἂν καὶ τὸ ποιεῖον ἐν τοῖ πρὸς τι· τινὸς γὰρ ἦ ποιότης καὶ ἐν τινί, καὶ τὸ ποσὸν ὡς αὕτος. Ἐδό τις ὀντὰ ἐκεινά τινά; Κ᾽ ἄν τινὸς εἶ κἀ τῷ ἐστί; Τὸ μὲν ποιότης, τὸ δὲ ποσότης εἰρέται τὸν αὐτὸν τρόπον. Ἐπειδέ, κ᾽ ἄν τινὸς ἦ κίνεσις εἶ, ἔστι τι πρὸ τοῦ τινὸς εἶναι, ὃ ἐστὶν ἐπ᾽ αὐτοῦ λεπτέων ἂν εἰ ἦ. Ὁλὸς γὰρ πρὸς τι δεῖ τίθεσται οὐκ ὃ ἐστιν, ἥτ᾽ ἀλλοῦ ἐστιν, ἀλλ᾽ ὃ ἦ ἐσχέσεις ἀπογένει οὐδενὸς ὀντὸς ἀλλοῦ παρὰ τὴν ἐσχέσιν κἀ τῷ λέγεται, οἰών τὸ διπλάσιον κἀ τῷ λέγεται διπλάσιον ἐν τῇ πρὸς τὸ πεκουλίαιον παραβολεῖ τὴν γένεσιν λαβὼν καὶ τὴν ὑπόστασιν οὐδὲν νοούμενον πρὸ τούτου ἐν τοῖ πρὸς ἑτέρων παραβεβλέσθαι ἔσχε τοῦτο λέγεσθαί τε καὶ εἶναι. Τί οὖν ἐστὶ τοῦτο; Ὁ ἑτέρου ὧν ἐστί τι, ἵνα καὶ ἑτέρου εἴ, ὡς τὸ ποιεῖον καὶ τὸ ποσὸν καὶ ἡ οὐσία; Ἢ πρότερον, ὅτι μηδὲν πρὸ αὐτοῦ ὡς γένος κατηγορεῖθαί, λεπτέων. Ἀλλ᾽ ἢ τὴν μεταβολὴν τις λέγει πρὸ κινήσεως εἶναι; Πρῶτον μὲν ἢ ταύτον λέγει ἢ γένος λέγων ἐκεινὸ ποιήσει ἑτερὸν παρὰ τὰ πρὸς τὴν εἰρημένα. Ἦτα δελών, ὅτι ἐν ἰδίῃ τὴν κίνεσιν τίθεται καὶ τι ἑτερὸν ἀντιτίθει τῇ κινήσει, τὴν γένεσιν ἰσῶς, μεταβολὴν τινὰ κἀκεινὴν λέγων, κίνεσιν δὲ οὐ. Διατί οὖν οὐ κίνεσις ἢ γένεσις; Ἐμὲν γάρ, ὅτι μέπω ἐστι τὸ γινόμενον, κίνεσις δὲ οὐ περὶ τὸ μὴ ὄν, οὔτ᾽ ἂν μεταβολή δελωνότι ἂν εἴη ἢ γένεσις. Ἐδό τις ἢ γένεσις ἐστιν οὐδὲν ἄλλῳ ἢ ἁλοίωσις τις καὶ αὐξῇ τοῖ ἁλοιούμενον, κτήνων καὶ ἀουξομένων τὴν γένεσιν εἶναι τὰ πρὸ τῆς γενέσεως λαμβάνει. Δὲ ἡ δὲ τὴν γένεσιν ἐν τούτῳ εἰς ἑτερὸν τί εἶδος λαβεῖν. Οὐ γὰρ ἐν τοῖ ἀλλοούσθει πατητικῶς τὸ γίνεσθαι καὶ ἡ γένεσις, ὁ υἱὸν θερμαίνεσθαι ἢ λευκαίνεσθαι, ἔστι γὰρ τοῦτον γενομένον μεθὸ τὴν ἁπλῶς γένεσιν γεγενέσθαι, ἀλλὰ τί γίνεσθαι αὐτῷ τοῦτο τὸ ἐλοιώσθαι, ἀλλ᾽ ὁ τὰν εἶδός τι λαμβάνει, ἐς δ᾽ ὁ υἱὸν ἑπούτον ὁ τὰν εἶδός τι λαμβάνει. Ἐπ᾽ ὠἴδαν τις τὴν μεταβολὴν μᾶλλον ἁρμότειν ἐν ἰδίῃ τίθεσθαι ἢ τὴν κίνεσιν, ὅτι τὸ μὲν τῆς μεταβολῆς ἄλλο ἄντ᾽ ἑτεροῦ ἐτελεῖ σημαινεῖν, τὸ δὲ τῆς κινήσεως ἱκεῖ καὶ τὴν οὐκ ἐκ τοῦ οἰκείου μετάστασιν, ὥσπερ ἡ τοπικὴ κίνεσις. Ἡ δὲ μὴ τούτῳ βούλεται τις, ἀλλ᾽ ἢ μάταισις καὶ ἢ κιθάρισις, ἢ ὁλὸς ἢ ἀπ᾽ ἕξεως κίνεσις. Ὥστε εἰδός τι ἂν εἴη κινήσεως μᾶλλον ἢ ἀλλοίωσις ἐκστατικὴ τῆς οὖσα κίνεσις. Δεύτερον καὶ 20όν. Ἀλλ᾽ ἔστω ταυτὸν νοούμενον τὸ τῆς ἀλλοιώσεως κατὰ τὸ παρακολουθεῖν τῇ κινήσει τὸ ἄλλο. Τί οὖν δεῖ λέγειν τὴν κίνεσιν; Ἔστω δὲ ἡ κίνεσις ὡς τοῦποι εἰπεῖν, ἡ ἐκ δυνάμεως ὁδὸς εἰς ἐκεινό, ὃ λέγεται δύνασθαι. Ὀντὸς γὰρ τοῦ δυνάμει τοῦ μὲν ὅτι ἐκ οἰδ᾽ ἂν εἰς εἶδός τι, οἰῶν δυνάμει ἀνδρειάς, τοῦ δέ ὅτι ἐκ ὀδ᾽ ἂν εἰς ἐνέργειαν, οἰῶν τὸ βαδιστικόν, ὃ τὰν τὸ μὲν προηεῖ εἰς ἀνδρειάντα, ἡ προοδὸς κίνεσις. Τὸ δ᾽ ἐν τοῖ βαδισδεῖν εἰ, τὸ βαδισδεῖν αὐτῷ κίνεσις, καὶ ὅρκεσις ἐπὶ τοῦ δυναμένου ὠρκισθείη, ὃ τὰν ὠρκέται. Καὶ ἐπὶ τὴν μὲν τινὶ κινήσει τῇ εἰς ἀνδρειάντα εἶδος ἄλλο ἐπιγίνεται, ὃ ἐργάσατο ἡ κίνεσις, τὸ δὲ ὡς ἁπλοῦν εἶδος ὢν τῆς δυνάμεως, ἡ ὅρκεσις οὐδὲν ἱκεῖ μεθ᾽ αὐτὴν παυσαμένης τῆς κινήσεως. Ὥστε ἥ τις λέγει τὴν κίνεσιν εἰδὸς ἐγρηγορῶς ἀντίθετον τοῖς ἀλλοῖς εἰδέσι τοῖς ἐστέκωσιν, εἰ τὰ μὲν μένει, τὸ δὲ οὔ, καὶ αἰτίων τοῖς ἀλλοῖς εἰδέσιν, ὃ τὰν μεθ᾽ αὐτήν τι γίνεται, οὐκ ἂν ἄτοπος εἴη. Ἡ δὲ καὶ ἐσδοὴν τις λέγει σωμάτων ταύτην, περὶ εἷς ὁ λόγος νοῦν, τὴν γὲ κίνεσιν ταύτην ὁμόνυμον δεῖ λέγειν ταῖς νοῦ καὶ ψυχῆς κινήσεσιν. Ὅτι δὲ γένος ἐστιν, οὐκ ἑτὸν ἄν τις καὶ ἐκ τοῦ μὴ ραίδιον εἶναι ὁρισμοὶ ἢ καὶ ἀδύνατον εἶναι λαβεῖν πιστὸς αὐτῷ. Ἀλλ᾽ ἀπὼς εἶδός τι, ὃ τὰν πρὸς τὸ καιρὸν ἡ κίνεσις ἢ ὁλὸς παθητικὴ ἡ κίνεσις, ἢ ὁμοιόν, ὥσπερ ἂν ἡ θέρμανσις τὰ μὲν αὐξεῖ ἢ παρὰ τοῦ ἡλιοῦ, τὰ δ᾽ ἐς θυναντίον ἀγεῖ, καὶ εἰ κοινὸν τι ἡ κίνεσις καὶ ἡ αὐτὴ ἐπ᾽ ἀμποῖν, τοῖς δὲ ὑποκειμένοις τὴν διαφορὰν τὴν δοκοῦσαν ἱκεῖ; Οὐ γίανσις οὖν καὶ νόσανσις ταυτὸν; Ἑκατόσον μὲν κίνεσις ταυτόν. Τινὶ δὲ διοισεῖ; Πότερ ἀν τοῖς ὑποκειμένοις αἱ καὶ ἅλοοι; Ἀλλὰ τοῦτο ὑστερὸν ὅταν περὶ ἁλοιώσεως ἐπισκοπῶμεν. Νοῦν δέ τι ταυτὸν ἕν πάσῃ κινέσῃ ἐσκεπτέων. Οὕτω γὰρ ἅν καὶ γένος εἶ. Ἐπολάκως ἅν λέγοιτο καὶ οὕτως ἔσται, ὥσπερ ἅν ἥ τὸ ὄν. Πρὸς δὲ τὴν ἀπορίαν, ὅτι ἰσὸς δεῖ, ὡς ἀεὶ μὲν ἐστὸ κατὰ ποῦσιν ἀγοῦσιν ἢ ἐνεργοῦσιν ἐν τοῖς κατὰ ποῦσιν, ταύτας μὲν οἰών εἰδε εἶναι, ὡς εἴρεται, τὰς δὲ ἐστὰ παρὰ ποῦσιν ἀγωγὰς ἀνάλογον τίτεσται τοῖς ἐπ᾽ ἀ ἀγοῦσιν. Ἀλλ᾽ ἄ τι τὸ κοινὸν ἐπὶ τῇ ἁλοιώσεως καὶ αὐξήσεως καὶ γενέσεως καὶ τῶν ἐναντίον τούτοις αἰτηταί τες κατὰ τόπον μεταβολῆς, καθ᾽ ᾧ κίνεσις αὕτα ἦ πᾶσαι; Ἥ τὸ μὲν ἐν τοῖ αὐτοῖ ἑκαστὸν, ἐν οἷ πρότερον ἕν εἶναι μεθ᾽ ἐρεμεῖν μεθ᾽ ἐν ἡσυχίᾳ παντελεῖ, ἀλλὰ καθ᾽ ὅσον κίνεσις παρέστην, ἀεὶ πρὸς ἀλλῷ τὴν ἀγωγὴν ἔχειν, καὶ τὸ ἕτερον οὐκ ἐν τοῖ αὐτοῖ μένειν. Ἀπολούσται γὰρ τὴν κίνεσιν, ὅταν μὴ ἀλλῷ. Δι᾽ ᾧ καὶ ἑτερότης οὐκ ἐν τοῖ γεγονέναι καὶ μεῖναι ἐν τοῖ ἑτεροὶ, ἀλλ᾽ ἀεὶ ἑτερότης. Ὅτεν καὶ ὁ χρόνος ἑτερὸν ἀεί, δι᾽ ὅτι κίνεσις αὐτὸν ποιεῖ, μετρημένη γὰρ κίνεσις οὐ μένουσα. Σὺν τῇ οὖν αὐτῇ ὡς ἐπὶ περομένης ὁ κούμενος. Κοινὸν δὲ πᾶσι τὸ ἐκ δυνάμεως καὶ τοῦ δυνατοῦ εἰς ἐνέργειαν προοδὸν καὶ ἀγωγὴν εἶναι. Πᾶν γὰρ τὸ κινούμενον καθ᾽ ὅποια νοῦν κίνεσιν προυπάρχον δυνάμενον τοῦτο ποιεῖν ἢ πάσχειν, ἐν τοῖ κινέσται γίνεται. Τρίτον καὶ ἑκοστόν. Καὶ ἐστὶν ἡ κίνεσις ἡ περὶ τὰ αἰσθητὰ παρ᾽ ἀλλοῦ ἐνιεμένη, σειοῦσα καὶ ἐλαυνοῦσα καὶ ἐγειροῦσα καὶ ὤτουσα τὰ μεταλαβόντα αὐτῆς, ὥστε μὴ εὐδεῖν μεθ᾽ ἐν ταυτότητι εἶναι, ἵνα δέ τι μὴ ἡσυχίαι καὶ οἰίων πολυπραγμανώσῃ ταύτῃ εἰδωλοὶ συνέχεται εἰς ζωῆς. Δεῖ δὲ οὖ τὰ κινούμενα τὴν κίνεσιν εἶναι νομιζεῖν. Οὐ γὰρ οἱ πόδες ἢ βάδισις, ἀλλ᾽ ἡ περὶ τοὺς πόδας ἐνέργεια ἐκ δυνάμεως. Ἀοράτου δέ τῆς δυνάμεως ὑπάρχουσης τοὺς ἐνεργοῦντας πόδας ὁρᾶν μόνον ἀνάνκη, οὐ πόδας ἁπλῶς, ὥσπερ ἂν ἥ ἡσυχάζων, ἀλλ᾽ ἤδη μεθ᾽ ἀλλοῦ. Ἀοράτου μὲν τούτου, ὅτι δὲ μεθ᾽ ἀλλοῦ κατὰ συμβεβηκώς ὁρωμένου τοὶ τοὺς πόδας ὁρᾶν ἀλλὸν τόπον ἔχοντας καὶ ἀλλὸν καὶ μὴ ἐρεμεῖν. Τὸ δ᾽ ἁλοιοῦσται παρὰ τοῦ ἁλοιουμένου, ὅτι μὴ ἥ αὐτῇ ποιότης. Ἐν τίνι οὖν ἡ κίνεσις, ὅταν ἀλλῷ κινεῖ, καὶ ὅταν δὲ ἐκ τῆς ἑνούσης δυνάμεως εἰς ἐνέργειαν ἱεῖ, ἆρὰ ἐν τοὶ κινοῦντι; Καὶ πῶς τὸ κινούμενον καὶ πάσχον μεταλέψεται; ἀλχεντοὶ κινουμένοι; Διατί οὖν ἑλτοῦσα οὐ μένει; Αἱ δεοὶ μετ᾽ ἑτοῦ ποιοῦντος ἀπελάγκται μετ᾽ ἐν αὐτοὶ εἶναι, ἀλλ᾽ ἐξ αὐτοῦ μὲν καὶ εἰς ἐκεινό, οὐκ ἐν ἐκεινοὶ δὲ ἀποτετμένην εἶναι, ἀλλ᾽ ἀπ᾽ ἐκεινοῦ εἰς ἐκεινό, ὁ ἱων πνοὴν εἰς ἄλλῳ. Ὅταν μὲν οὖν αἱ δύναμις τοῦ κινεῖν βαδιστικαὶ εἶ, ὁ ἱων ὅσῃ καὶ πεποίεκεν ἄλλον ἀλαντεῖν ἀεὶ τόπον. Ὅταν δὲ τερμαντικαὶ, αἱ τέρμανοι. Καὶ ὅταν αἱ δύναμις βουλὴν λαβοῦσα ἐσποῦσιν οἰκοδομεῖ, αὐξέσεις. Ὅταν δ᾽ ἄλλαι δύναμις ἀπαειρεῖ, μειώσεις τοῦ δυναμένου ἀπαείρεσιν πατεῖν ποιουμένου. Καὶ ὅταν ἡ γένωσα ποῦσις ἐνεργεῖ, γένεσις. Ὅταν δὲ αὐτὴ ἀδυνάτει, ἡ δὲ πτειρεῖν δυναμένη ἐπικρατεῖ πτῶρα, οὐκ ἡ ἕν τοι ἤδη γεγονότι, ἀλλ᾽ ἡ ἕν τοι πορευομένοι. Καὶ οὐγιάνσεις δὲ κατὰ τὰ αὐτά, ταῖς ποιεῖν δυναμέναις οὐγίαν ἐνεργοῦσες καὶ κρατοῦσες οὐγιάνσεις, ταῖς δ᾽ ἐναντίας δυνάμεως τ᾽ ἀναντία ποιοῦσες, ὥστε συμβαινεῖν μὴ παρὰ τὰ ἐν ὁισμόνων, ἀλλὰ καὶ παρὰ τὰ ἐξ ὧν καὶ δι᾽ ὧν καὶ τὴν τῆς κινήσεως ἰδιώτητα ποιεῖαν τὴν κίνησιν καὶ τὸ ἰάνδε εἶναι ἐν τοῖς τοιούτοις. Τέταρτον καὶ 20όν. Bueno, vamos a parar ahí, seguimos después.